ดีครับผม วันนี้มีเมนูก้อยไข่มดแดงครับผม สองหมก 100 เลยครับ หมกละ 50 บาท แล้วก็ไปซื้อเครื่องสุขภัณฑ์มาให้ช่างเพิ่นติดให้นะครับผม เดี๋ยวจ่ายเองครับ พ่อกำลังเกลี่ยดินเฮ็ดกำแพงนะครับผม สิเริ่มเฮ็ดกำแพงแล้ว จ้างช่างมาเฮ็ดกำแพงเรียบร้อยแล้วครับผม ครับ เพิ่นกำลังมาเก็บรายละเอียดให้ เพิ่นสิใส่เครื่องสุขภัณฑ์ห้องน้ำให้มื้อนี้ แล้วก็เฮ็ดกำแพงครับผม ก็ซื้อสายไฟมาให้ช่างเพิ่นเปลี่ยนให้ใหม่พร้อมครับผม เขาเจ้าใส่เส้นน้อยให้โพด ย้านไฟไหม้บ้านครับผม แล้วก็มีสปอตไลท์เอาไว้ถ้าส่อง อันลูกลอยตัวนี้เปลี่ยนลูกลอยใหม่ครับ เพราะว่าไดน้ำมันบ่ตัดครับผม ไดมันทำเอง ตุ๊บตุ๊บตุ๊บนะครับ ครับ สปอตไลท์มาส่องยามกินเหล้าครับผม ส่องไปหลังสวน ช่างเขาเจ้าเซียนไก่ครับผม ของแท้ ตั้งไว้นี่ก่อนครับผม ได้กินข้าวเที่ยงครับ หลายอย่างอยู่ครับ หลายอย่างอยู่ แม่น ปูปลาซิวก็มี ปูปลาซิวก็มี ครับ อยู่ในหม้อ โอ้ ของแท้ครับผม มีปูปลาซิวพร้อม นี่ครับผม หม่องเซคิวริตี้เฮาครับผม ต้องมีจ้างยามมานั่งเฝ้าผู้หนึ่งเด้อนี่เอิ้น มีเครื่องสำรองไฟของเขาผม จั่งบ่เสียเร็ว กล้องวงจรปิด มาเบิ่งว่าช่างเพิ่นเฮ็ดหยังให้แหน่ครับผม โอ้ สะอาดสะอ้านแล้ว นี่ครับผม กำลังใส่ลวดลายเพิ่มให้มันสวยอีก ช่างสยามไปใสแล้วครับ ไปสกลนคร ไปสกลนคร นะครับ มันที่งานนี่อีก โอ้โห ครับ มันต้องเข้มๆ ยังสวยครับ สี จะได้ฉลองสวยๆ ปีใหม่ครับผม เพิ่นเก็บรายละเอียดให้ เพิ่นเอารถมาดินมาลงแล้วครับ จะมีพื้นที่สวยเลยบัดนี้ ตัวข้างในบ่ได้เกียร์เข้าไปตัวนี้ จงโปงคือเอาตัวนี้ เดี๋ยวอัปเดตช่างเฮ็ดกำแพงครับ วันนี้ คนละเจ้าเลยครับ จ้างมาคนละหม่อง จ้างบ้านก็หม่องหนึ่ง อันนี้จ้างเจ้าเฮ็ดกำแพงครับ ที่นี่ สิได้มีกำแพง มีประตูทางเข้า ดีๆ นะครับ อันนี้ มันจั่งเป็นที่ส่วนบุคคลครับผม ปลอดภัย แล้วเบิ่งช่างเฮ็ดกำแพงครับ ที่นี่ ช่างอยู่บ้านไหนครับเนี่ย บ้านคำม่วงครับ คำม่วงนะครับเนาะ เอาสวยๆ นะครับ เห็นได้ช่างได้งานหลาย เฮ็ดงาม กำลังขุดหลุมฝังเสาครับ ตรงมาน้ำมัน แก่นครับ แก่นนะครับเนาะ เขาเจ้าถมไว้หลายปีแล้วครับ โอ้ย ปาน ครับ แก่นครับ เยี่ยมครับ โอ้ ที่เขาเจ้าเรียกตั้งบักหลายครับ เพราะว่าที่สุดประมาณนี้นะครับ เจ้าถมไว้ นี่ครับ แนวเสา เดี๋ยวก็ขุดง่ายครับ ขุดยากแต่ร่อนนี่แหละ แก่นนะครับเนาะ แม่น บิดหม่องนี้ก็สบายแล้ว ตัวนี้เอาลงไว้อยู่กลางต้นม่วงไหม ถือมาไหม ไหนว่าจักหลุมบ่ ซอยอ้ายเขาจะบ่ โอ้ย เน่าดี โอ้ย เน่าดอก หินดีครับอยู่นี่ หินดีกันเนาะ รอเบิ่งครับ สิมีกำแพงนะครับผม พอเตรียมคูดินไว้ให้อย่างงามครับผม จั่งสม่ำเสมอ ในคมนี่ดูครับผม เอามีพ่อกับ โอ้ย เฮ็ดบ่ได้ขนาดนี้ครับผม พ่อกับแม่สำคัญที่สุดนะครับในชีวิต เดี๋ยวจะเฮ็ดเมนูข้าวแซ่บๆ กันครับอาทิตย์นี้ อัปเดต ให้ช่างเพิ่นเปลี่ยนสายไฟทางในใหม่ เพิ่นใส่เบอร์น้อยโพด แล้วก็เพิ่นสีรอบ เพิ่มสีรอบให้มันเข้มกว่านี้ครับผม ฝั่งนี้มันทันได้เข้ม ก็ใส่เครื่องสุขภัณฑ์ครับ ซื้อมาให้แล้ว เพิ่นบ่ได้ซื้อให้ครับ คุยกัน แล้วเพิ่นถมดินอยู่นี่แล้วครับ แต่บ่ได้เกลี่ยเข้าไปข้างในครับผม ก็น่าสิโอเคอยู่แล้วครับผม อัปเดตสถานการณ์ก่อนปีใหม่ครับ ทีมงานช่างสยามครับ เฮ็ดบ้าน ช่างเฮ็ดกำแพง เดี๋ยวถามให้เมื่อยๆ เรื่อยๆ ครับ เพราะว่าเพิ่นก็ เขาจะเริ่มเฮ็ดกัน ใครอยากได้เฮ็ด ทักเข้ามาครับผม เอาเบิ่งสุขภัณฑ์เฮาเป็นอเมริกันสแตนดาร์ดนี่ครับ นี่ครบสูตรเลย ทั้งโถเยี่ยวก็มีครับผม โถล้างหน้า เดี๋ยวเบิ่งพื้นที่หน้าสวน พอได้ดันดินขึ้นมาไปแล้วครับผม นี่ปลูกอิหยังก็ได้ครับ ปลูกดอกไม้ก็สวยครับนี่ พื้นที่โล่งสิปลูก ปลูกผักก็ได้ครับผม ฝั่งนี้ก็ดีครับ รอเบิ่ง กำลังหาแบบประตูข้างหน้าครับผม จักสิเอาแบบประตูแบบใด แล้วก็กำแพงทางหน้านี่ก็เฮ็ดแบบก่อขึ้นมาจากสามอิฐสามก้อน แล้วก็หาโครงเหล็กสวยๆ มาใส่ครับผม บรรยากาศกำลังดีครับผม ต้อนรับปีใหม่ ติดกล้องติดไฟ แล้วก็บ้านกำลังเพิ่นเก็บรายละเอียดให้ครับ ขัดถูกระจกยังเหลี่ยมมายัง นี่ครับ ที่จริงต้อนรับให้แวะมาเล่นมาเที่ยว สวย ไปเรื่อยๆ ครับผม เหลืออีกหลังนี่ครับผม ครับ ช่างเพิ่นกำลังขุดหลุมก่อกำแพง เก็บรายละเอียดให้นะครับ สวยๆ นะครับ เซียนไก่ผมครับ เลี้ยงไก่ผมเนี่ยครับ ช่างอื่นกำลังเปลี่ยนลูกลอยครับผม เห็นไหม เสื้อสีดำซื้อไว้ก่อน เสื้อสีดำ เดี๋ยวคอยเบิ่งอากาศข้างในอีกหน่อยก่อน แป๊บแป๊บ อนไว้ ถอนหรอวะพุ่นนี่ เอาไหน ขึ้นได้แล้วเนาะ ขี่คอรถแล้ว ให้จับสัตว์ขึ้นก็ยังมันขั้นเรานะ โชว์พลังบาด จับ จับสิ จับอยู่ เดี๋ยว โยกก่อนเว้ยล่ะ หนึ่ง อย่าเพิ่ง อย่าเพิ่ง พอสามเลย หนึ่ง อย่าเพิ่งไหล โอ้ย จับเลย เดี๋ยวถึงบาดเลย ไอ้ จับมันเป็นขึ้นเลย เมื่อยเหมือน มัดไม่ดีจัง มันเขบ่เทื่อนี่ มันสิล่มบ่ คือจั่งมันเอียงนี่เนาะ เบิ่งหนึ่งแหม ฮะ คือจั่งมันเอียงไปทางพุ้น เอียงนั่นแหล้ว บ่ได้จับ เอียง เดี๋ยวเบิ่งก่อนครับ มันเอียงส่ำใด เอียง เอียงครับผม เบิ่งด้วยตาก็รู้แล้วว่ามันเอียง มันอยากเอียงออกไป สิล่มไปทางพุ้น ตอนมันแน่นนั่นล่ะ มันเอียงซื่อ เอียงเลยครับ เบิ่งอ้ายลาววาดรูปศิลป์ครับผม บ่ธรรมดาเด้ บ้านอยู่ไสครับ บ้าน นั่นครับ บ้านอยู่ไสครับ อยู่นาเจริญครับ นาเจริญ ครับ อันนี้เฮามีตายตัวว่าเฮาวาดเป็นจั่งใด เอาแต่เฮาไม่มักเล่นบ่ครับนี่ ครับ อ๋อ เฮามองออกครับ ที่จบแล้วครับ อันนี้มันสิสวยแล้ว เขาเอิ้นลอฟบ่ครับ สไตล์นี้ ครับ ลอฟ เรียกเป็นสไตล์ มันเป็นสไตล์ของเนาะ มันจะมา ฮะ เอาไปแล้ว เปลี่ยนลูกลอยครับ ลูกลอยเก่ามันห่าง มันห่างอยู่บ่นี่ บ่ห่างเนี่ย แต่ว่ามันบ่แม่นไฟฟ้า มันยามน้ำมันกระเพื่อมนั่น มันสิตู้ตี้ตู้ตี้อยู่ครับผม เดี๋ยวสิพา อันนี้ตัดไฟมันเลย อัปเดตเบื้องต้นอันนี้บาดครับผม ต้นสะตอภาคใต้เฮาเป็นจั่งใดครับผม โอ้ เรียบร้อยครับผม เดี๋ยวจะใบให้เบิ่งครับ เห็ดฟืนครับ นี่ปลูกไว้เห็ดฟืน อีกต้นล่ะ แมงมันหลายครับพี่ มันกินใบกินหยังไปเบิดล่ะ น้ำนี่หันระบายเทื่ออยู่ครับ รอบนี้ มันหดจักเทื่อวุ้นนี่ ไปพบปีอะ บ่ได้หดมัน เป็นไง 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 เฮ้ย ครับ ห้องน้ำครับ ใช้งานจริงครับผม นี่ล่ะคือตอนใช้งานจริงครับ ครับ ให้เอาเปลี่ยนให้ใหม่ครับผม ไปเปลี่ยนลายบ่ได้ เปลี่ยนเมนหมดเลย เปลี่ยนปลั๊ก นอกนั้นใช้ใหญ่อยู่นัว หลอดมันเป็นหลอดอันนี้ LED ใส่อยู่ ครับ เอามองได้เสียมน้อย เอาให้ผม ขัดสีสวีวันนะครับผม